ถ่ายคลิปซุมื้อเด้ เขาสิติดตามเขาซุมื้อนะ สวัสดีค่ะ พี่น้อง เบิ่งสิเปิดปิ๊บให้เบิ่ง ปิ๊บหยัง ไก่อบปิ๊บ ไก่หยังน่ะ ไก่อบปิ๊บติ ไก่อบปิ๊บแล้วกันนู่น โอ้ย ถ่ายใกล้ๆ ใกล้ เออ นี่ ไก่ตินี่ ว่าอันเป็ดเนาะ ตัวใหญ่หลาย นี่ไก่เด้อ เป็ดน่ะ ไก่ ไปกินนำกันเด้อบัด กุ่นกุก เอาผ้าแดงหน่อยโยม ผ้าอัน เด้ ผ้าเขียวๆ ของน้า เออ เอามา ไก่อบปิ๊บ บ่แม่นอบฟางติ ขวด ไก่อบฟางนี่ ไก่อบปิ๊บ โอ้ วิธี ลองได้ขวด กินนำกันบัดนี้ โอ้ เอ้า เห็นขวด บ่เป็นหยังดอกเนาะ ขวดน้ำแดงซื่อๆ แป๊บเดียว โอ้ย เดี๋ยวให้บักภูมิตัดออกให้ ลืมข้าว ค่าเครื่องแล้วก็ย้ายท้าย เชิญมาแซ่บอยู่อ่ะ เชิญมา เออ พูดน่ะ อบปิ๊บ มาเด้อจ้า มาเด้อ พี่น้อง พ่อใหญ่ว่ายายบ่เชิญ พี่น้อง ลืมข้าว กำลังตื่นเต้น ค่าเครื่อง ค่าเครื่องให้ย้ายท้ายก่อน ค่าเครื่องโตก่อน กินไก่อบปิ๊บนำเพิ่นพี่น้อง โอ้ย น้าออกก่อน น้าออก หายายท้าย ยัดใส่ติ เออ โอ้ เนื้อ สมุนไพรล้วนๆ เออ เออ ยายท้ายก่อน น้าออก น้ำจิ้มรสเด็ดติ น้ำจิ้มใส่สูตรมัน ขอก่อน หายายท้ายก่อน เนี่ยพี่น้อง มา ถ่ายอยู่เดี๋ยวเนี่ย ถ่ายอยู่ น้ำจิ้มมาใส่มา อ้าว น้ำจิ้มก็มี น้ำจิ้มอีหยังนี่ น้ำจิ้มซีฟู้ดติ ขาว ขาว หายายท้ายก่อน แซ่บๆ สิ่งเนี้ยแม่ตะโกยเข้าปากเลย จะต้มกำลังคายอยู่ โอ้ย น้ำจิ้มมัน โอ้ย อ่ะ แซ่บเหมือนกันเด้อ เออ ซิมให้โย ซิมดู ซิมให้ยายทายเอา เอากุ๊กซิมมึงดูกุ๊กอะ กุ๊กเปิดนั่นได้ไหม สัตว์เคียงในอยู่แล้ว ซิมเพิ่นเบิ่งแน่กุ๊กอะ แซ่บจั่งใด ตอนนี้ๆ นะแม่เนาะ เอ้า เพิ่นเลยบ่หันหน้ามาหากล้องเนาะ ย้านนะแต่เพิ่นว่าบ่หล่อ เออ ปาด ปาด ปาดเนื้อนะ แซ่บ มันซิม แซ่บเด้ มันรู้ตัวว่าบ่หล่อ ปาดเนื้อหน้าอกนั่นละ เอ้า ตะกัว ซิมมาเนี่ย เฮ้ย นี่ก็ โอ้ ไปใส่ละ โอ้ย เห็นกล้อง คำใหญ่ๆ คำใหญ่ๆ แม่น เป็นตาแซ่บ แล้วเนี่ย แซ่บหลาย เยี่ยมเลยเด้น้ำจิ้ม แซ่บ จิ้ม อ่ะ เดี๋ยว ทำ หาแนวมาใส่ก่อน เอาละค่ะพี่น้อง ส่ำนี้เด้อจ้าเด้อ ให้พี่น้องเบิ่งไก่อันนี้ซื่อๆ ดอก ไก่อบปิ๊บ เบิ่งวิธี นี่เพิ่นใส่ขวด พี่น้อง วิธีบ้านๆ